ซาเปชิตุเมียอาลองมิงลาวาชินจมากะรอซาแฟตุเมเนเซဖြစ်ပါတယ်ဒီနေ့မှာတော့ဆရာကြီးတတော်ရေးသားထားတဲ့ဈီကုံလိုနက်ပြီပိုးဆိုတဲ့ဝိထုတော်လေးကိုဖတ်ပြပေးသွားမှာဖြစ်ပါတယ်ရှင်ဈီကုံလိုနက်ပြီပိုးဟဲ့ညီနာမည်ဘယ်လိုခေါ်သလဲတမနာမည်ခင်စိန်မင်းခင်စိန်သည်အေကန်တကားဝါခြေတော့ဖို့အနည်းတွင်ကြောကြောကလေးထိုင်၍ကျွန်တော်ဇနီးအားလှမ်း၍ဖြေနေသည်အသက်18နှစ်ကျော်မြရှိသေးတော်လဲဖြင်းအင်ကြီးပခုံးနှစ်ဖက်စလုံးဆုပ်၍အတွင်းကံဗောလီမှာအပြင်ကမြင်ရသလောက်အစွန်အစာတွင်ကြီးလက်လေးသည့်တက်နေကလုံကြီးမှာအကွက်မပေါ်လောက်အောင်လျော်တင်မဲသေးနေသောကြောင့်အသက်အတော်ကြီးပြီဟုရုပ်ရည်ကိုကြည်ကျင်းအားဖြင့်ဆုံးဖြတ်ရမည်ကဲ့သို့ဖြစ်သည်တို့ရတွင်သူ့မျက်နှာကိုတည်တည်ချာချာကြည်လိုက်ပါမူသူ့အသက်မှန်ကိုခဲမဲနိုင်ပွဲရှိသည်သူ့အသားမှာညို့တော်လဲမျက်လုံးမျက်ဖန်ကောင်းမွန်ကြည်လင်း၍နှာရေပေါ်သဖြင့်ညွနယ်တော်အသွင်ကိုစောင်းလျက်ရှိသည်ပါးစံအနှဲငယ်ပြဲတော်လဲရုပ်စင်းကိုပါးစက်ကဖြက်စင်းမြည်ဟန်မမြင်ချေအကယ်၍သာခင်စိန်သည်လူကုံထံတူဤသမီးဖြစ်ပါလျင်ညိုကြောကလေးပဲဟုကာလာသားတို့ဆုံးဖြတ်ကြပေနိုင်မည်မလွယ်သည်ညီဒီမနေခြင်းနဲ့ဆိုရင်နေရတာပေါ့တို့စီမှာတော့ပေပေပန်းပန်းလှုပ်เสียကန်เสียမရှိပါဘူးခလေးထင်းရင်အိမ်မှုရေးရာကလေးတွေဝိုင်းကူလှုပ်ယုံပါပဲညီလိမ်မိုင်းလိမ်မသလိုတို့ဟာကြည့်ရှုပြီးအဝေအစားစင်သွားမှာပေါ့ယုံကြည်စိတ်ချရတဲ့ဆိုရင်တော့သားသမီးလိုသဘောထားပြီးငါသားသမီးများဝိရင်ဝိချင်းစားရင်စားချင်းအတူတူပဲထားမှာပေါ့ဟုတ်ကျွန်တော်ဇနီးကခင်စိန်ကိုလေးတန်းအေးအေးနှင့်ပြောလေသည်ခင်စိန်သည်ခေါင်းကလေးဆောင်း၍နားထောင်နေလေသည်ကျမကိုမိဘအိမ်ကဒီလောက်ဒုက္ခရောက်လို့ပြေးလာတာဒီမှာတသက်လုံးနေမှာပေါ့တော်တော်တို့ကိုမိဘသဘောနဲ့တက်တက်လုံးနေဖို့ပါပဲဟုတ်တွဲ့လက်လက်ပြန်ပြောလေသည်ခင်စိန်သည်မြို့နှင့်6မိုင်กว่าရွာကလေးတွင်သူ့ဖခင်နှင့်မိတွေတို့နှင့်အတူနေခဲ့လေသည်သူ့မိခင်ကိုသူ့တသက်တွင်တခါမှပင်မြင်ဘူးသည်ဟုမှမှန်မိချင်သူကိုမွေးဖွားပြီသည့်နောက်မိမထွက်မီသူ့မိခင်သေဆုံးလေသည်ငယ်စဉ်ကသူကြီးတော်နဲ့နေ၍ကြည်ပြင်းလာရလေသည်သူအသက်9နှစ်လောက်တွင်သူကြီးတော်သေဆုံးပြန်သဖြင့်သူ့ဖခင်ကအိမ်သို့ပြန်၍ခေါ်ထားလေသည်အိမ်တွင်သူ့မိတွေခိုင်းသမျှကိုသူ့အသက်အရွယ်နှင့်အင်အားအလျောက်လောက်ကိုင်းပေးတော်လဲမိတွေမှာမိတွေတို့ထုံးစံအတိုင်းခင်စိန်ကိုမကြည်နက်ချီခင်စိန်ရှိသမျှသူမလွတ်လပ်ဟုတတိချတွေ့ထားကခင်စိန်မရှိအောင်အမျိုးမျိုးကြံဆောင်လေသည်ခင်စိန်မှာအသက်9နှစ်လောက်တွင်ပင်ငှက်ဖျားရောဂါဖြစ်လေသည်မြဝကျွန်းပေါ်တောရွာများတွင်မိုးရွင်၌လူတိုင်းလူလူငှက်ဖျားရောဂါရကြလေရှိသည်အသက်ငယ်ရွယ်နှုနယ်သူတို့ပင်လျင်ထိုရောဂါနှင့်မကင်းကြချေအချို့ရွာများ၌အခါလေကလေးများငှက်ဖျားယောဂဖြစ်၍သေဆုံးကြလေသည်ခင်စိန်ဤမိတွေသည်ခင်စိန်သေနိုင်သောနီးလန်းများကိုသူညံမိသလောက်ရှာဖွေလေသည်ငှက်ဖျားအပြင်းဖျားသောနေ့တွင်မိတွေသည်ခင်စိန်အားကြက်တန်းဟင်းချက်ကျွေးလေသည်ခင်စိန်မှာအကြောင်းမသိသဖြင့်စားလေသည်စားပြီးနောက်အဖျားတက်လေတော်သည်ဖျားတော်လဲမတည်သေးမည်လမ်းသို့ရောက်စီကမူမတည်နိုင်သည့်အဖြစ်ပေါ်ပေါက်လာလေသည်သူအပြေးဖျားနေခိုင်သူ့ဖခင်ကမြို့မှကွီနိုင်စေးမုံများယူလာလေသည်ခင်စိန်သည်ကွီနိုင်စေးမုံလောက်ခါတော်အရသာကိုတသက်တွင်တစ်ခါမှမကြုံဘူးသေးချေသို့သောထိုစေးကားကြီးကြောင့်သူ့ရောဂါကျသွားလေသည်သူ့မိတွေလည်းစိတ်အပြည့်ကြီးပြတ်သွားလေသည်ခင်စိန်ဤဖခင်မှာတငါတဲ့ဖြစ်သည်
แน่แน่โมมลีมีกระเดียกาช้างแน่ดวงบ่าวดูกะลีจะเส้นเนี่ยเส้นอยู่ไปใจยาเลยดิเข็นใส่มาเลยไปใจยาดวงอะต้องเวไนโตอายุยาวลาบีพิธีอันเดียวตู้พากินเนี่ยดูลายยาเลยดิแต่นี่นายตู้พากินจีเงียบยาถ่านในตะเพียงตู้มีดวงกาเข็นใส่เนี่ยดูไปใจยาชาวตู้เส้นยาเลยดิโมลีกาซาดวงมีด้วยตีไปมีอาโกป่วยกาไอ้ตัวเดียวเทเปลี่ยนอะไรตีไอ้ยาเรตรินเลนี่ตัวตัวยาวจ้ากาแลอยู่จีไรยาตัวเมียนาเมาตองตองกูด้วยยาเลตีบาพี่ลาตะเลหูยาวจ้ากาไม่ไรยาไม่มากาโอ้มาเปียวบานเนตโตโตตะมีอะห่อมะห่อโลบ้าดูเมาตาบ่อหูเปียวเลตีอะคู่คินเซิงก็หูลูมะมากะซู้ยิงตันเนี่ยเมลีติทั่วคาแม้งมากะเญ่ยยีผ่ายๆจากะช้างเนี่ยมาเย็นนี่จั่นแก่เด้อตอจ้องแลแก่รอมูบาลุออราเบ้ตะงาลีตะซิงยောက်ล่ะรอคินเซิงยีแท้มยုတ်ตัวดาเปียนบ่พอรอกูตะงาลีอ่ะใต้เนี่ยใต้ชาติเยไม่ย่ารอบูหูเจาะเลติลูมะมาติမိမအိမျက်နာကိုကြည့်ရင်ညနေထားတင်းမှခက်ထန်လာလေသည်အဲကျဲ၍နှခမ်းကိုကြိုက်ကံစစ်စစ်ကြည့်နေရမှတက်ပြင်းကြီးချကတဖဲသွို့နှဲ့သွားလေသည်မိမသည်ပိုက်ကုံများကိုဒေါန္ဒရတွင်ပြစ်ထားလိုက်ပြီးနေရင်မိဘเจ้าတို့ဝင်း၍တရှိုင်းဆိုင်ငိုတန်းပေးနေလေသည်နေထဲတပြားလောက်ရှိသောအခါရွာထိတ်ကสุญญะสุญญะจายาติลุมมาติไอ้ยาเรตรึงกุ้ยเลยะฉิเตติแม้มาติทมิ้นโอเตยันมีมวยณีติเตชีกะแม้มาจีเตียวกะชินชวยมะเยญีตมิ้นยินนิดเตซอโดดาวมะติยะบองเออะคุมะช้างวะกะตะงาลีตะซุกะคีเซ็งม้อลาลาเมนโลเซ้ปี้ยัวโอเปี้ยนขอลาตะเดยัวไถมาลูรีตั้วจี้ณีจาบะบะกอဟုတ်လှမ်း၍ပြောလိုက်လေသည်တွင်ကွေးနေသောလူမမကရုတ်တရက်တဲရှိဘက်သို့လှဲ့ကဟင်ဟုတ်လားဟုတ်အော်လိုက်သည်နှင့်မရှိမနောက်ပင်မိဘเจ้าနှင့်မှလည်းဟိုက်ဟုသောအတန်တန်ပေါ်ထွက်လာလေသည်ဟောပြောရင်ဆိုရင်ခင်းစိမ့်လာပါဘကောဟုတ်တဲရှိကမိမကြီးကပြောလိုက်သည်တဲရှိတွင်လူသားများကြားရသည်ดีเด้บ่มะห่อล่ะฮู้ลูแดงจ้ามาตะหยอกกะเมไลติหอดเด้พูชวยลูโดเต้บ่อฮู้เปียนพีแดงโกเลยจายาติโทนาลู3หยอกตะโกลงยีซูเลยะซะเมพาเลียแมงคลีตะหยอกโกต้วยล้วยเต้เร่ตุวินลาลีติลูมะมาติไอ้ยามายกติยะถ่ายลีตินางมาตะพันขาวอจีเจไก่นี่ฮั้นภิญကံကိုလက်နှစ်ဖက်ဖြင့်ညှက်ပြီးလျင်အိယာတဲ့သူပြန်လှဲလိုက်လေသည်မိဘเจ้าနှင်းမှဒေါ်ရွှေမြသည်ချက်ချင်းထွက်လာ၍ခင်းစိန်ကိုပွေဖက်လေသည်အမလီဟဲ့သမီးရဲ့ဖြစ်မှဖြစ်ရလေဟဲ့ဟုဆိုကအခင်းနှင်းမှခေါင်းအောင်တစ်လုံးပြေးယူကအိမ်ဦးကန်း၌ပင်လှဲထားလေသည်ခင်းစိန်သည်သူ့မိတွေကိုတစ်ချက်မြညလုံးလှမ်းကြည့်ပြီးလျင်တဖက်တို့စောင်း၍မျက်စိမှိတ်ခံငြိမ်နေလေသည်ရွာကလူကြီးများလည်းလာရောက်ကြည့်ရှုမေးမြန်းကြသည်ကလေးတတိုက်မှလည်းပွဲကြည့်သလိုဝိုင်းအောင်နေကြလေသည်ခေစိန်ကိုဆယ်လာသောတင်္ဂါတဲ့၃ယောက်ကလည်းလူအများမေကုန်းတို့ကိုအဆက်မပြတ်ဖြေနေရလေသည်သူတို့ဆယ်ပြီးကိုတရားညှက်ချားမှခေစိန်အသက်မမှန်ရှူလာပြီးလျင်ညီးတွားကြောင်းပြောပြလေသည်ဘလို့လောက်ပြီးရင်းနေရတာလဲဟုတ်တယောက်ကမေးလိုက်ရန်ဒေါ်ရွှေမြမမနေသာ၍အိုးသူနဲ့ကြုတ်ပိုက်ဆင်းတိုက်တာသူကဘောက်တူအစွန်တက်နေလိုက်တာနဲ့ဘောက်တူမှောက်သွားတာပေါ့သူကရေကောင်းကောင်းမကူးတတ်သေးတော့ညစ်သွားတာပေါ့ကျွန်မလည်းကဲတော်မူပါကဲတော်မူပါလို့အော်တာမနေ့အစောကြီးဖြစ်နေတော့ချောင်းထဲမှာလေတွေတံပံလေးနေနေတာကိုတော်တော်လေးကြားမှစိဟန်တို့ဘောက်တူရောက်လာပြီးတိုက်နဲ့တိုက်ရှာတာပဲမတွေ့တော့ဘူး
ผู้ขั้นลิลิขั้นแม่ลิลิแต่พี่เปลี่ยนเลยดิเคยใส่มาเงยเนี่ยมาเล่าเช้าลาไปเลยแต่เพื่อนเงยตัวเบียดดินายว่าเราจะต้องอ่ะค่ะลูกสุกเวเลยบีเคยใส่กูเคยใส่ลาโต้แต่งาโต้ยาอาดูช่วยเมียกันทำไมซาบีมาเปลี่ยนบ้าหูสูเลยดิไอ้ยาเล่ด้วยแต่ฮิฮิเนี่ยพี่อาจจะนี่ตัวผู้ช่วยลูกกันเลยอาจารย์โตโตยินเนี่ยเจสุเตจาทำไมซาบีมาเปลี่ยนบ้ามีอาจารย์เปลี่ยนเลยดิฮาบีอาจารย์ว่าบีทำไมซาเนี่ยบอกเชื่อไม่ใช่บุผสมด้วยมือเต็มผู้หาอะคุณเราเชื่อแล้วจ้าเลยบีผู้สู้กันแต่งาต้องรู้ดีไอ้แกมาก็เอกอยู่ๆก็เดียสิยาอยู่ว่าตัวจ้าเลยดิไอ้ที่เนี่ยยันนี่เว้ยจะมาเล่นทวีปแล้วแกได้ไหมมีด้วยอ่ะจะมาเอาตีเจ้าเจนนะที่ที่ข้าแกงกังหลุดลุบไปไหมแล้วที่ข้าส่วนตีมาอันแม่ไหมถ้าเจ้าจะมาเล่นมันเนื้อเว้นหน่อยไหมเนี่ยเนี่ยเนื้อเว้นยี่ดีออกมาพี่อาชีพอ่ะต้องแต่งเจ้าไงตีล่าเชนุสิยาโกปีปีตั้งยาโคปีแล้วที่เนี่ยมันเนื้อซอสจีทีมีโอช่างรักแค่ไหนเคยใส่เบี้ยตีตัวทบแปดีกันเลยก็จะนอนรุ่นเนี่ยตีเขาแต่ยาอีหูสองพี่ก้าเคยใส่ก็ตั้งนาจ่าเลยตีจะนอนสนิกาก็อยู่นาตะก้ายี่จีน่าดูข่ายาวละละแต่ยาไปรอดูสีมาเหรอยี่เช่นเช่นตัดตาเนี่ยมาบ้าไปยี่อุลียาเลยเชื่อเราแล้วยังก็เปลี่ยนเปลี่ยนยามาไปดูว่าเส้นไม่เพี้ยเขียนท้องกันเลยก้ายังก็มาเนี่ยละอะคือเสียด้วยน้องอ่ะทีมโยกเล่มามีบางส่วนมีสิ่งหลักคนนี้ด่าซีบีบีสุรยังก็เปลี่ยนจากมาปอยี่ยังก็ยังเปลี่ยนมาปอเอมีด้วยยันเนี่ยเลยวิ่งแต่เดียววิ่งออกมาปอฮู้เปลี่ยนเลยดิเขียนใส่ดิจันทร์รู้คลีนี่ยังก็เขียนไม่ยุ่ยยังสว่างทิ้งเลยดิตัวเล่นเล่นสิ่งที่อาซาซาเอียยาด้วยใส่ชาเอียเลยดิไอ้หนุ่มบุอัลลูกไก่หนูก็จนอสนีกาเปียเปียเปียเคยใส่ดีประจำมีเป็นเลยยันนานเวลาอ่ะจึงเล่นเลยสิเลยดีเอาเวซ่าแต่แต่เปียเปียเนี่ยยุบยุบเปียท้าไล่แต่เพียงเคยใส่ดีจะตัวจำเวพี่เนี่ยเลยดีชีกาสู้ๆนนนอันนี้ทำอยู่มาเข้าตลาดเป็นตู้อมูยามาเลยจอดเรียบเปียอยู่ยุสเซนาเลยดีจนอสนีกาเตียจะไปแต่เพียงอับย่ออาศูอันนี้อัฐัยเตยเตยอยู่เจเจนาเลยดีมิวอเลมิวท้าวแสนโนดีเชี่ยกามจงบูตูเคสัยอภูซาเดตบูตูอยู่ลวนโมนิตพิงโตเตยสวยท้าวโซดีอัลลงอจูอเชนีมิวตูเจ้าตัวแอนเซเซพิณีลีโรดีเคสัยดีมิวตูกลิมยาอีอเลอัฐารุกูไนกาคิสเซนลูลาดีจนรู้มากันคิมมีตีหูสูนายตัวเลยคิดแซมหูกูลูลาตูมยามาเข้าเชคิดใจดีโยดูกลิมยาเจ้าเจ้ามอมอนีบองกูมีอังไล่ยุ่ยเนเลดีจนอสนีกาทูตูจวาซาซามโยกูอามาเปไปในในตลาดในเลดีในคลีสุราปิปิยี่ชิมาอภูแต่นายอีพอเจ้าเล่าในโลกก้าวนำเข้าพูพี่รอยี่รู้ลูอับโยโย่กลิ้มยาหาทฤษฎีอะไรตุลกาพี่รอยห้องนู้นนู้นมาเทเนมาแล้วเด้มาแต่มาแล้วดูเรื่องด้วยแล้วยี่จะแต่ลงพิสูจน์ลากันตั้งยาคงกลิ้มได้ขังเลยดิเพี้ยปีมาห้องมาแห่เพราะว่าเจ้าตัวเด็ดดิฮู้จะนอนสนิกาตู้กูเฉยยาไรเอเอซีซียี่ยี่นี่นี่ส่งมาเลยสิดิทุกคำอยู่ไหนเขียนใส่ดินากลิ้งเงยอยู่ทางนี้เลยดิซึ่งจีแตนจีสอดกัดจีไม่ชี้ชี้โตโตดูจีมีลิลี่เตียปอลลี่โตใส่ท้ากูมวยแดงเลยดิมีโตนี้จีโน่เปียวเปียบามีตูตีดูจีมีตู่กูเขายืมมาเปียวมีดีข้ามยาด้วยใจใจปองเวท้าโตนักแข่งสู้ซีสู้แดดดิปองด่ากูตามแม่แทบปูอยู่มองเจแดดีแห่เล่าอยู่ยอแดดีมาโคตรอยู่เนจีแดดีทั่วตัวอับยูเล่าเชี่ยอีอาจารย์ยิงกูซีซีจีไลน์ยิงจันโอรุนิโตไอเน่ส
ซเองแค่อกวาดวยตุงเงกลีเดียวกันตุกูเนี่ยสีจานีตัวจังผิดดีตุงเงกลีอาจารย์กูตุ้มตีอยู่ด่าแม่โมนี่แห่สีตีหูจันโอรุกันยองจีมีดีเอกยุยตุงเงกลีอาจารย์ตีเลียนเข็นใส่มานางราจีสวาจ้าเลยมีหูเทดีทูจังจันโอสนีกันทูตุงเงกลีอาจารย์กูจะก้าเซมีแห่เนตุ้ดีอังจันโออาแหลยุยยองเลยดีดีทูมังสุเรอากังฮะลูกมาตมากลีเบตู้พี่สิเดียกังมาลุยเปล่าไม่ได้เลยฮู้สนีเตะกันสายวิบย้อนไหลตัวอ่ะค่ะจันโอกาฮู้ตาเบงาเล็บตีบาร์เลยกว่าปูสบ้าเตะกังมาลีฮะตู้จังคลียาปีตัวพี่ชายมาตีตัวอะไรเบมีโนมีว่ากังลีเดียจังงาอัดตัวตีบาร์เลยฮู้เปลี่ยนย้อนเลยดีเฮ้ยสิดีจันโอรู้สกาโกน่าทางเลยดีตัวโตทอมาอปอดวินใส่เปียตัวแห่ไม่ใช่ชีแล้วตอนนี้ตาวีแค่เย็นชีแกตัวตัวโตอ่ะค่ะแกเบาสาวดวินทอมาเนี่ยดุเลยดีจันโอโรเล่เช็ดเช็ดเป็นแต่เรนเป็นลาตะเพียงตีอ่ะเลยดีเคยใส่มุมแม่มุกจันโอโรสนีมาเนี่ยตีดูสวยงามใจยาโรดีจันโอสนีมาเคยใส่กูสตรีเป็นบาลีเนี่ยแกอย่าบ้าโมลาหูใส่โซเลยดิตู่ท้าลงมาเพียบผู้นี่เท่าไรมาเวหูใส่ไรแม่บ้าเปียวเลยดิจันโอกาเนี่ยเท่ายังไงกิสามาปีผู้กว่าเนี่ยเท่าไรเองก้ามาเล่นแล้วมาอยากปีกูอยู่กายาเพียบตัวมาปอหูเปียวยาเลยดิจันนี่ยาด้วยเข็นใส่อันเล็ดด้วยจันโอสนิกาตู่ชดท้าตัวอัดด้วยแกเอ็งจีกูนายชาพุยะสาธารณ์ตุยเลดีสามะมาวมันเนปเย่ยิ่งแกอัลลามามาวขอจินเนสิโอขอบารอเข็นไล่ตัวเมฮูปาชีเลดีจันโอรุนิยังมาสาโกจีวีแอนอาเตนิจาดีเข็นเซดีสายเดพโอเวสวากาที่ขากวยเป็นมาแต่ชีจะคู่สาโกจะจานันนาเลยินเลตากาวกาวเนด้วยอาทิอีกันน่ะเดียวยาวกันอุปงญาเล่าเนบีหูด้วยมีจาทิอุปงญาเล่าตัวชาวโบกันเขยินลาทิไอ้ด้วยจันโอรุตุมากลีเดียวตาชีทิตุกันเลยเขยเซนลูพิพโพเวสวาเขยเซนอีอามูกเวบงโออามีเอพยอยจันโอรุอาสตรีปีนีเลทิทุกไอ้สาวเซยมาส่งแซมีเดี๋ยวดีเอ๋สาวเย่ยาตีมาเข็นซิงโก้ต้าวยี่แค่ยังแกตัวมันลบเพยท้ายาเจนเป็นผิดจอดียี่แทนมาอโนชาโตจอมยูกลีผิดตะเพียงอีตัวสาวเย่ลายยาเจนมาอโนเป็นที่ไก่ตัวลีจอดีเข็นซิงยี่แค่มาช่วยยาตัวนี้หยาดวิ่งไอชีเล่มากาอาแตนโอจีเน่ทอมาอีตะเชนแดงโก้จ้าจ้ายาเลยดีเคยใส่ช่วยอยู่ไล่เลมีลาหูเงี้ยด้วยตรีนี่ไอ้ยาเลยดีไอ้เวียตัวอสิแกมาเลยกูมุ้ยท่ายาเจนดีไอ้เวียตัวตะมีกูมุ้ยท่ายาเจนเจ้าข้าเนมาช้าผิดจอดีจันโอดีเคยใส่อีอมูยาเนใส่หนีใส่ท่ากูขยูปยูยีจิชูสองแสนเลยดีเคยใส่ดีจันโอรู้อัฐุตเลยไปเป็นไล่ตีข้าในเลยเงี้ยอยู่เนดีทูยิ่งในที่กูจันโอมาเต็งกาลาชีทูจังจันโอสนีอาส่งเสียงขันยาดีตัวเด็กแค่ใจเนี่ยปีศาจไล่ชาเอบาร์เลยฮู้จันโอกาเปียวยาสนีกาปีศาจเหรอทูมาชูมาเลยล่ะฮู้ไม่ไล่ตีด้วยจันโอมาทูมาอีจิ้งกูตีตะเพียงนับไปลายยาโรดีแล้วตอนนี้ด้วยเคยใส่อีอัดเวกันเอจีเดมาซาดซาวแทยุยตุยอาบยาดีโทซามากาโทมาแทมาปีโตซาผิดแดงยาดีซาอโซกาเคยมันนี่กามยาแกบางมาแต่แย่หนีเรื่องเศร้าหนีดาเคยมาปอลาดาเน่โม่ชงมาใส่ปีเปลี่ยนเนี่ยเปลี่ยนยาเลยบาลูมาลาดาเลยเคยที่หนียาเลยคลีนี่มาเก้าหลูละคลีโอเดียวยาอเมตเมย์ปีบี
นี่น่าเก็บละฮู้ป้าชีดีเก็บมาพี่ชีรู้ที่รู้ส่วนแค่กองเลยไหมทั่วมาขอบีเมียมาเวฮู้ฉันเอารถนี่อยากได้เมียบีเลยทั่วมาโก้อคอคันไรเลยดีทั่วมาเลยไอ้ดีไม่เปี้ยยาวลาเลยดีทั่วค่ะฉันเอาก็สาโก้เปียอยู่แต่ไม่ยาละฮู้ไม่ยาทั่วมาก็อาเก็บไปเอาอาติงก์จะนอนยืนทำหอบูจะนอนตู้เลยมาตีเบาฮู้เจ้าเลยดีช่วยค่ะจะนอนสนิกาเขียนเส้นเพื่อตัวแรกอ่ะยูสับไปอย่าตู้ไปมาหอบละฮู้เจ้าดีไม่เลยยาเขียนเส้นกันยันหน้าเปล่าเต็มๆนี่หอบไปเลยตู้ไปฮู้เจ้าเลยดีทอมเอาดีเขียนเส้นสกาโก้จ่ายยาตีนี่ได้ยังไงยันเราไม่เสียผิวกันเฮ้งานนี้เนี่ยเป็นเรื่องอันตรายบุหรี่เลยนี่เราเล่นงานคือยุ่งไม่ใช่ไหมพ่อคุณบ้านเราเงาสู้ตัวใหญ่เลยฮู้ใจมังเลยดิฉันเอารถมาท้องมังรู้เลยพี่แม่ตีอยู่อดีตบ่าวพี่นี่ตีหูไปอยู่กันท้องมังก็ส่งมาสกับพี่ปีน้าเจ้าหลอดไหลใจอะไรรอดิเห็นเสียงเลยยันหน้าพี่ตีดีเนี่ยเป็นไอเนี่ยตัวเวนตัวเลยดิเห็นเสียงอีพี่ตีดีมีหน้าท่ามาจโนน้ำเลยนายอาชีโรดีอับโยอายุเอพี่เวเชษโนพี่เต็มบ้านเลยเจ้าดีดีมีนายอีอัดได้เบโกอาเก๋แข็งมาแต่อาพี่ชีโรดีตุ้มยันท่าตีฮอเตสไซมยาแน่แน่มยากะเคียบโยเมโรมยันท่าเนเซนดูลาตีหูไซด้วยมาโตมาแต่เพียงมีดีจโนตีฮอเตเมแน่แน่เมโรอีอันนี้อัดได้ยันเนียนยันท่ารู้กูเคยอยู่พิมีเลยดีตูรู้อีใส่เนื้อใส่ท่ากูเลยตูเรียดีเอพี่สาวเซลีลาผู้เลยดีเขียนเสียงกันทั่วมากูจีวีเจ้าไล่ตัวยันท่ามาจีโน่ใส่กูจงหลบตัวเสียดีทั่วมาเปลี่ยนตัวตัวอ่ะค่ะไอเนี่ยตัวเว้นตัวตัวเขียนเสียงยันท่ามาเลยมาตาป่วยตาแย่พี่เลยดีจีโน่ดีเขียนเสียงอีอพยูอโมอันเนี่ยท่านู้กูชีกาแกตัวแม่มาเทมันเนี่ยตู้เรือดีใส่มือเนี่ยก็อยู่ผิวมีดอดีท้องมาแกสาบีส่งบีหูอยู่สายาเบรอมีท้องมาอีน้าหนีพวยแต่ออจีเนี่ยตะเชนโซแดงโกเล่มาจ่ายาโรชีเคนเซอีอัดวีเอจีดวีเล่ชีซาซามาดวียาโรชีจนเอารุ่นยังมาเคนเซอีอัดวีใส่แต่ตายายาโรบีหูเอาไม่มีจ่าเลยดีช่วยข้าจโนดีเขียนเสียงกูชี้การเนมาดูอัฐูก็อยู่สายอยู่จีมีเลยดีเขียนเสียงอีกโกลโกเบาดีตีจันเนลาตีหูเทียดีตูปังลีมยาดีตีดีตาตาโมยลาดีตูมยาลงตูมยาแซมยากาอายาวเต้าลาดีมามาพิโอพยานายลาเอาเป็นอับโยยตัวอยู่ตีจันเนตีกูจนเอาอัฐูมาโซโลบ้าตุ้มยันเราตั้งป่าบางกูตาปูยุ่ยก็อยู่พิมีดอตีตุ้มยันเราตั้งป่าบางมาทูเซอีตั้งป่าตอเลจีเลจิมชีตุ้มยันเราอีอียาวตีตุ้มยันนาดเพียงลงกูเพื่อนในแห่งชีตีตุ้มยันนามาสโลกินจะมีเอาด้วยในตอมยันนามยุกเกตุเจ้าเต็นเต็นพินเนตีจนเอากาคืออยู่ใส่เวตู้กูจีจังตู้ยังมีตีมาเทชาตีตู้มีลมยาตีตะขาเดียผิววันวันแล้วกันฉันเอากูจะไปเลี้ยวจีไลตีโอ้ยูเรสุราทำยูเบทมาเย่ฮู้ฉันเอามาจะกูเร่แม่เชชาไลยาโรตีเคยใส่อัลลาเปียตีอัลลามาตันนี่เดชาไออัลลาเตจีเจนาโรตีจนอสนีมาเคยใส่อีอมูยาโกมันเนมโยจีที่กลางมาลีใช้หลุดในมามาเข้าเปล่าตู้ยาวเปียโป้ไล่มาเวฮู้จนออาใส่เปียแต่เนี่ยเปียวบาดีเคยใส่มาชัวตู้เปียโป้มีหูในเดียจ่ายยาวเนี่ยตีมาแต่เจ้าโยเลยดีประเทศมากาจนอตีตู้มีด้วยอียังโกเจ้าอยู่ชัวตู้มาเปียเชนเชฟเบนหูเอาไม่มีดี
จนอัตรีโยโลลาจีติดกาตัวยาตัวเปลี่ยนเลยมีอัตรีนี้ต่ออันนี้อัตรายเอาไว้สามโยกูพี่เปย์ยามีเจ้าตัวจังพี่จังนั่งมาดูมีดอดีตอนนี้ตอนไหนเขียนใส่ดีจนอสนีนี่อภิญโตสีเวทรวยเปลี่ยนลาดีจนอดีตั้งแต่กระไรทายบอดูทายอยู่ซาอุดเอาแผ่นเลยดีตัวดีตัวอักแค่ด้วยดูเชื่อที่เอวเวยเอาเวนเลยดีตัวอักแค่บางเนี่ยจะนอทายเนี่ยดีเนี่ยมาแย่สาวทูพี่ดีตัวดีจะนอเป็ดดูแต่เช่นแล้วจีบีเนี่ยทำไมอปอลวากูเชื่อจริงชดชาไล่เลยดีจะนอดีแต่เสียดสาวมีมีต่อเลยยันนามาเปย์ซาอุกูตาเสียอยู่แผ่นเลยบาดีแล้วตัวเด่นเนี่ยถ้าเขาเอาเชนลาดเรนจะโนดีไอยามาโนยุยแล้วพี่แกตัวอปออปาตัวยาจะโนสนีเลยจะโนนี่อดูแล้วพี่แกตัวไล่ลาบาดีแต่ไอโนมามีเงยท่าตะเพียงมองนี่บาดีจะโนดีแล้วในแดมินี่ถ้าเขาเนี่ยก็เลยก้าวสวาทุธาตะลาหูแล้วยุยทูจียามาเขียนเสียงอีแค่ตะกาโกะทูจีมีบาดีอาแค่ตะการห้าในตะเพียงจนอสนีโกและดูปยากาเขียนใส่อาแค่เรียนดูในยาวตาเพียงยิ่งสว่างเวจาบาดีอาแค่ในเรียนเขียนใส่มชีทว่าข้าจนอสนีกามีบูตะการโกตัวอยู่จี้ยามีบูตะการป่วยเลยสิเลยดีอันนี้น่ามาสิได้แต่ละมติวชาจี้ยาฮู้จนอก้าอาจารย์ไปไล่ตีด้วยจนอสนีกาตรียาแห่พี่น้าพี่อะสเปจีเรียมามีอะไรเจ้าหนีตละฮู้โซเลดีจะน่ารู้ดีมีบุตรกามาช่วยอยู่น้าพี่สเปจีจีเป็ดตีโตชีเรียมจ้าอ้าวเล็ดด้วยอยู่เจ้าลาจาปีเลี้ยป่วยในตัวจีตกาอันนี้น้าโตน้าสอนในจาเลดีจะนี่อะสาหร่ายด้วยตัวรอดูจีด้วยอะท้อมาเทนจาดาปออากูยิ่งเสียไล่ปองอัตโต้แห่เน่ฮู้ต่อเขียนเสียงอีแตงโกจ่ายต่ออาคาจนอรุณียามามองเดือดเรตียามยันนาตียาจีวีงี้นี่มีจาบาดีทีน่าต่ออับยอบอกเขียนเสียงท้อมองจีโกดูจีด้วยกันเทียมะงานนี้โอล้นล้นเล่เชี่ยมาปอฮู้อาแตงเลี้ยจีตะคู่กันโซเลดีทูอาแตงโกจโนรูจะมีจาบาดีทูอาแตงชิมาโยบอดวินแนเมจีโตนักเก้าจีเตมาอีอาแตงพิตีเตมาดีแมงคลีแมงเงารูโกมิวส์เวพิสิยุยอาแตงเนโตปูดูพิตีจโนสนีมาดอดาพิยุยเซเซตงนิลีโรดีจโนกาตูโกปะคองลอยุยไอเนโตเนสเวกาเปลี่ยนขอตัวยาดีมีโบเจ้าตัวยาวมาทีตีมองสุดเลยอาการจังเลยไม่เจ้าบุญในลาเวอะคุณเนี่ยชิวๆช้าๆแล้วไหลรู้ดาเสียกล้วยไหมเขียนใส่ฮะมาเก้าเนี่ยเก้ามาเลยลูกดูดีเปียบีรู้บ้าอะไรกันยันนางมาลาพี่นี่ไหมอะคุณมาเรามาทูมันได้เพียงจังมาไม่อยากเขียนใส่โออะจู่เจ้าเปียบีเปียบีจีบีรอฮู้จนอกาเปียวยาเลยดีทุนี้เนี่ยจนอรู้มาไอ้ก้าวจิมไอ้จายาโรชีแล้วตอนนี้แน่แน่ด้วยจนอดีไม่ตีแฮพี่เขียนเสียงอิมยันนาโกตีตีช้าช้าจิมีเลยดีตุ้มยันนามาเย่ช่อช่อพี่นี่แฮชีดีตุ้มยันลงกาไอ้ยาวเต่าเลยชีชีตีโรดีนี่แหละแล้วด้วยจนอสนีกาเขียนใส่หัวจู่จะเอาเปียบยาหรอตูน่าทีโลมันเล่าป่าบุลุเยอะเลยโอ้เปียบยาเลยดีน่าทีโลมันเล่าป่าบุสอยเนี่ยแต่ปีเดียวกว่าตูเต็มเอาไว้อาจารย์ตีอย่างเปียบไหลตีละเปียบละปอเต็มเอาหาพากาวกลางมาเลยตูเพี้ยสีดำย้าลาบีนี่มาจ้าบุลาลุจะมาเอเดนอพุ่มมาหรออาจารย์เปียบไหลตีเลยพี่รอตุ้มยันธาเป็นแน่นี่แต่เลยโอ้ตุ้มยันธาเปียวเต้นๆบ่ตุ้มพามาเปียวเปียว
น่าจะขาดเล่มแข็งบาบูโลเล่เปียร์เลยจีโน่เลยสีพี่ในกูสั่งเล่พวานีโรตีจีโน่สันนี่เลยนี่เล่เล่เพื่อเปียร์เองมีโบจังเป็ดตัวถ้าตัวเลยดีเขียนเสียงจัดนาดีจะพี่พี่จีเย็นนาเลยดีไอ้มาในเท่าไรเลยอาจารย์เนี่ยตัวในแบงก์กระโดดปล่อยตีเนี่ยดูเชื่อมีไอ้ด้วยท่าเลยเลยตัวอัดด้วยจะเต็มเม็ดแล้วขาปูนียาตีในปีสายเลยมาเลยกูละทั่วไข่จะโนยังก้มอยู่ตัวอัลลูเปียวียาตีจะโนสันนี่เลยเขียนเสียงอัดด้วยจะเทิดต่อเอียบีหูเอาไม่กันเปียวชวนนี่เลยดียี่ยังก้มใจสีก้าวยังเอียบบ่หูเขียนเสียงกูเปียวเลยดีเขียนเสียงดีบ้านยังไม่เปียวไปเงยอยู่นี่เลยดีมาเข้าเปล่าที่กล่าวว่าหนูพี่สี่นี่ละตีเนี่ยหนูอยากสวยนี่ดีแต่ละช่วยค่ะเคยสั่งกันอาจารย์ช่วยเอาจีไรปีนี้ที่กล่าวมาสวยเปล่าดรอยฮู้ย้อนไล่ปาร์ตี้ทัวร์อีแดนนี่ทัวร์สกาโก้จะโน่จ้าไล่ยาปาร์ตี้ยี่เดนมาตามแม่มาเขาจะโน่เป็นเรื่องอันนี้เงี้ยแน่ตลอดเลยผิดตัวบาดีตู้ยี่เดนมาแค่เดียวแต่ผิดดีจะโน่จะนี่เลยเสียงมาเบียวไปเสียงก็ตู้เปลี่ยนพี่สี่เมียทั่วปูยี่กูเขาอยู่ผิวนี่นี่รอดีเขียนเสียงดีเลยเสียงก็เปลี่ยนสีอาทิตย์แต่สว่างกูยี่ทั่วปูเลยสีเลยดีเสียงก็ตู้ยาวไปแต่ละละด้วยด้วยเขียนเสียงดีอัตโนยยุ่ยนี่เลยดีตู้อัตเตกิสามาไม่เปลี่ยนลูกแม่เพียงเลยบีจโนสันนิกาจโนอาอย่างเอาเยาตัวเลยคิดเสียงยิ่งได้ไหมฮู้ยงยุ่ยยงเลยดีดีแต่ละจอนละเล่าด้วยอัตโนที่เดียวเองตู้ชาวลาเลยดีจโนรู้มาอัตีเล่มเขาแต่ข้ามาเล่มมีบุตรพี่เจ้าเตเตชินีสิคิดเสียงอ่ะดอลลี่หูข้อกาขี้อูจูผิวเลยดีอดอจีอวิสาเชนีมาลูกองแดนเนกามหัวจาวเทชาเลยดีซีเอตาเลกาเบหูจะเทชาสูนายโนดีอดอจีกาเมาเย็นเนตูมารัวเจ้าตูมาวมวยซาทาราเจสุตมาเลยเจ้าเมากาตูตมีดีมาชิลีเอขอพี่ทาไลปาปีโดตูซิโอเปียโปไลปาลูชัวมาไล่ทานเน่อะคูลาเปียวยาดาเบ้ฮู้เปียวเลยดีทั่วคาจโนรุมาแออาเตนีจาบาดีเคนเซงกาวินยุ่ยจมาดะร่อเปียวพูเรมะหอลาจมารุอดออิงยางกงจองเมียงเนมาชีเดลุฮู้ทาวไลเลยดีจโนซนีดีทั่วคามาเคนเซงยางกงตุมะลามีอะแมมเมเปียวเกปูติสกาโกเปียนยุ่ยตรียามีเลยดีตัวเนี่ยไม่จริงนะเต๋อไปจโนกาอดอจีกูเขียนเสียงอีอภัยอเมียนเนี่ยเนี่ยตัวกูเสียจีเลยดีอเมกูตัดตัวยังไม่ได้เปลี่ยนนายยมกาดีเขียนเสียงอีพากย์แทนมาสุดีซาดซังกูทบยานเลยดีซามาเลซามาแต่ตัวตาตัวอีซาพี่เนี่ยดีตัวมีเขียนเสียงกูเจ้าขอบีช่วยตัวเปลี่ยนปูบ้าหูป้าสีเลยดีอาจารย์เจ้าเนี่ยเลยบีจโนรู้มาไม่ยอมเจอตัวเลยแต่ตีอาการเราเนี่ยล้านในตัวจังไม่ยอมบูหูไม่สู้ตาโรชีอาจารย์ลาคอร์ราโรเข้าไปเองถ้าไม่แม่จโนรู้มาตามวิชีเองถ้าจังอาจารย์เนี่ยอาจูตู้อยู่เอาจโนจะไปเดียวอาปู่ข่ายบ้าไหมฮู้จโนก็ตอนนี้เสียงวิจอยยาบาร์ดีถ้าเราเมาเองอะทอกะบ้าเลยเสียชีวิตเลยกูดูมากูเปลี่ยนคอร์ราไปถ้าเป็นแม่ลีทุบไปเลยยังกูมาสู้รออาชีวตากูตาวันกี้อ่ะเลิกเชนเลยเลิกด่าปออะทอกะพี่ตู้นี่พี่แม่เปลี่ยนปู่เชนเลยเมาจะไปกูอะทอกะไล่ปู่ใครมาฮู้สู้เลยดีทุกครั้งจะโน่นสันนิกาพี่อยู่เขียนเสียงเป็ดตัวเล็กอ่ะนี่อ่ะนี่เพื่อเปลี่ยนเช่นนั้นนี่ไม่รู้จะเอาแต่สู้ฮู้ไม่ไรยังเขียนเสียงกับยองยุ่ย
มีเรื่องจะไปไหมเพื่อนล้วนดีรอเปลี่ยนจะน่าไปรอเย่ฮู้เช็คเช่นเป็นเปลี่ยนพี่เลยดีน้าเนี่ยด้วยเขียนเสร็จดีจนเราเนี่ยอนุอันยูกระโดดอยู่ตู้อัดร้อนี่อัดดูจนเราจะเป็นน้าตัวไล่ตัวเลยดีจนเราจะเป็นเปลี่ยนลาตัวข้างจนเราก็ไม่เสียป่าดีเฮ้ยมีดูรู้อยู่เอาไอ้ยาปูไล่ตละพูมาตู้อภิวด้วยแกตละพูแกบาลเซียเอ้ตู้อภิวสุดาเต็มจีดีบากละแต่ต้องเสียจอลาวชีดีเดเฮ้ยเอพี่นายบ้ามาเลยตู้อัตเป็นนักเสียจอบีฮะตู้อภิต้องเสียจอสโลเบพี่นายบ้ามาเลยฮะไม่ตีบ่าวเสียต้องเสียจอลาวไปเที่ยงอะไรไปจนเราใส่ด้วยเที่ยงกันเนี่ยพี่ตัวบาดีจนเราสนิมาเงี้ยเราพิวตัวเลยรอตีช่วยข้าตรียาอยู่จะไปอ่ะเฮ้ยตู้อภิสุราข้าว่าเงี้ยนาเจ้าป้ามาตัดเต็นเนี่ยป้ามาด่าเขาอย่างที่ชี้เดียมเขาละฮู้แล้วเจ้าอยู่มีอะไรจะเบกะฮะเข้าได้เสียเสียมีผู้เรียนมาเขาละฮู้เพลเลดีฉันนอนสนีมาเย็นน่ะอาจีอาเจี๊ยบแกกะแล้วสาตัดดอกตีมองละเชไปฮู้ภาษามาเชียวตีเย่ทรัดตัวลีโรตีทีนี้มาเราเสียดีจะดูยีตาทายสีกอลลูเนปีปูสุเรวิทูโรลีฮะปีสองตัววิเบผิดปาเรชินน้าเซนดูซาเปชตุมยาอาลองใส่เชนตากูเจมาปีโดยาเซนารีพี่ว่าจะบาสิชิน